同學咧就可以參考翻 example 18去試下去做一做呢個 classwork 18啦。咁啊呢條片就會講解翻 part A 同埋 part B 嘅solution 嘅。咁啊呢條 classwork 咧就係想大家透過去一啲 trigonometric 嘅 identities 去解翻一個 equations 啊。咁啊望翻個 range 先，range 係0度去到360度，咁啊包括0度嘅。咁但係就唔包括360度嘅，咁所以答案最終計到出嚟咧係唔可以係360度。咁啊 Part A 嘅部分，我哋就有 secant 270度加 theta，再加3個 cosecant 負 theta 就等於2開方2。secant 嘅270加啦，咁啊奇變偶不變啦，咁啊要變啦，咁啊 secant 就變 cosecant 啦。咁啊，然之後呢隻角咧就會係喺 quadrant 4上面嘅。咁啊，再睇一睇翻先 secant theta 其實就係1 over cosine theta。咁所以 cosine theta 喺 quadrant 4係正數，咁所以 secant theta 喺 quadrant 4咧都係正數。咁啊，再順帶一提啦，咁啊另一邊廂我哋就要溫埋啦，就係 cosecant theta 咧其實就係1 over sin theta。咁我哋知道咧，就係 sin 負 theta 係會出負 sin theta，咁所以 cosecant 嘅負 theta 同 sin theta 嘅諗法都一樣啦，就會出負 cosecant theta。咁所以咧就會係正嘅 cosecant theta 啦，減3個 cosecant theta 就等於2開方2。咁所以負2嘅 cosecant theta 就等於2開方2。咁啊 cosecant theta 就係負開方2，咁再轉一轉翻啦，1 over sin theta 等於負開方2，咁所以 sin theta 咧就係負1 over 開方2。咁啊下一步，咁我哋就 determine 翻我哋個答案嘅 quadrant 啦，咁啊分別我哋就係 A、S、T、C，咁啊 sin 係負數，所以我哋嘅答案就 expect 會係喺 quadrant 3一個，同埋 quadrant 4一個。咁啊撳機先，咁啊負1除2開方2，咁啊 shift sign，咁啊撳機撳到出嚟就會係 theta 等於負45度。咁我哋只需要用45度去運算計算就 OK 㗎啦。所以咧，我哋會計到第一個答案 theta 咧就會係透過派加翻啦，而另一個答案就係2派減翻啦。第一個答案就會係180度加45度，就係225度啦。咁而另一個答案就係 theta 等於360度減45度，咁所以 theta 咧就會係315度。完成咗 part A 嘅部分。